อ้าว คลิปนี้ก็ต่อจากเมื่อวาน เมื่อวานนี้กำลังจุ่มๆ มื้อนี้บานสะสายเลยบานนี่ อ้าว นี่แหละต้นข่อย เวลามันบานมันก็สิประมาณนี้เด้ กำลังงาม ดอกไม้ป่าต้นข่อย หลายต้นก็ เดี๋ยวเอามาเบิ่งทางนี้คือกัน ดอกไม้ป่า ดอกข่อยก็เริ่มออกเบ่งบานแล้ว ความสวยงามของป่าของภูก็สิประมาณนี้แหละ ส่งกลิ่นหอมคือกันเด้ ต้นข่อยนี่ก็หอมคือกัน หลายๆ ต้นก็เริ่มบานเบิดแล้ว เดี๋ยวสิพาไปเบิ่ง เดี๋ยวจะพาไปชมรอบเลยมื้อนี้ จะขึ้นไปเทิงเบิ่ง ดอกไม้ฤดูแล้ง ตามหิน ตามป่า ตามภู ก็สิมีดอกผักติ้วนำ ช่วงนี้กำลังเบ่งบาน นี่ หลายๆ ต้นก็สิประมาณนี้ ต้นหนึ่ง อีกหนึ่งต้น ก็เริ่มออกดอก นี่ เป็นจังไดล่ะ ขาวกับเขียวตัดกัน งามบ่ล่ะ นี่ต้นหนึ่ง เฉพาะแต่เขามาหาขุดเอา ความงามของมัน เวลามันออกดอกมันก็สิตัดกันกับสีเขียว ต้นก็สิประมาณนี้ เดี๋ยวสิพาไปอ้อมเลย อันนี้ สั่นจังหันแล้วก็บ่มีหยัง เลาะป่าเลาะภูคือเก่า ตามภาษาพระภูเขา พาเบิ่งแนวสวยๆ งามๆ สบายหูสบายตาแต่ละมื้อ เว้น นี่ ซากุระอีสานก็ได้ร่วงโรย นี่คือต้นซากุระอีสานเด้นี่ คือบ้านเฮาฮ้องผักติ้ว แต่ว่าภาษาคู่มื้อนี่เพิ่นว่าซากุระอีสาน เริ่มร่วง ต้นกำลังเป็นดอกก็มี ต้นดอกกำลังโลนก็มี พาไปเบิ่งอ้อมเลย ไก่ป่ากระฮอกกระแต อยู่นำสิงสาราสัตว์ อยู่นำกันไปจังซี่ละ ตรวจเบิ่งว่ามีอะไรอยู่ข้างบน มีหยังบ่ มีผู้มาใส่กับ มาใส่บ่วงบ่ แหน่ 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 แจ๋ว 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 หยุดเลย หยุดเลย อย่าไปไล่ อย่าไปไล่ เดี๋ยวถืกขังไว้เด้มึง อย่าไปเฮ็ดกันแม่ สภาพบรรยากาศ ใบไม้ใบไรก็เริ่มออกมาให้เห็นแล้ว เริ่มมีสีเขียวให้เบิ่ง ให้ชมแล้ว สีเขียว เบิ่งไปเบิ่งมาก็สดชื่นตา สบายตา ตัวนี้ห้างอิหยัง ผู้ใดมาเฮ็ดห้างหยังไว้ มันก็ขึ้นห้างขึ้นหยัง ขึ้นอยู่เทิง นี่ก็สิมีสองต้นนี่อยู่ข้างพระใหญ่ เริ่มเบ่งบาน เริ่มมีดอก อันนี้ก็ดอก บ่ทันหลาย กำลังออก ดอกบ่ทันหลายปานใด นี่ก็คือพระใหญ่ ฝั่งทางนี้ มาหามาเบิ่งฝั่งทางนี้ นี่ เหลียวไปแต่ไกลๆ ยังเห็นขาวจุนพูนดีคือหยัง เหลือหลายต้นอยู่ พูน ต้นฝั่งทางพู้นก็ขาวคือกัน ต้นใหญ่ทางพู้น ต้นนี้สามต้นก็สี่ต้น ต้นพู้น ลักษณะ กลิ่นก็หอมอยู่เด้ เป็นตาปลูกไว้อยู่ กลิ่นมันหอม นี่ลักษณะมัน ถ่ายรูปเบิ่งจักคราว